្វីដែលជាបញ្ហានៅកម្ពុជាចាប់ពីរបបខ្មែរក្រហមប៉ុលពតទី1មករហូតដល់របបខ្មែរក្រហមនៃអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2គឺលក្ខណៈនៃរបបអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2នេះដែលនៅតែជារបបដែលឆានដោយរបបប៉ុលពតទី1ដដែលព្រោះគឺជារបបអាចក្នុងឈ្នៀងគ្មានគោលដៅគ្មានមូលដ្ឋានជារបបផ្ដាច់ការប្រៃផ្សាយអនីតិរដ្ឋដូចរបបប៉ុលពតទី1ព្រោះគឺជារបបក្បត់ជាតិកាត់ដីព្រំប្រទល់និងកាត់កោះនានាដូចជាកោះត្រល់ទៅឲ្យយួនគឺដើម្បីអាខ្វាក់ហ៊ុនសែនវាអាចក្រាញអំណាចតាមនយោបាយយុទ្ធវិធីដេរិឆានប្រៃផ្សាយឈ្នះឈ្នះរបស់វាយកស្ដាច់ធ្វើជាឈ្នន់ហើយអាចជិះជន់ប្រជារាស្ត្រក្នុងនិតន្តភាពក្នុងបរិបទនេះរបបអាខ្វាក់ជារបបបំផ្លាញសម្បត្តិជាតិខ្មែរមានប្រៃឈើរ៉ែជារបបដែលប្រព្រឹត្តអំពើពុករលួយក្នុងនិតន្តភាពគ្មានកោតញញើតស្ថាប័នណាមួយទេព្រោះស្ថាប័នសំខាន់សំខាន់ទាំង3គឺរដ្ឋាភិបាលតុលាការសភាស្ថិតនៅក្រោមកណ្ដាប់ដៃវាគឺជារបបពុករលួយដែលប្រទេសនានាក្នុងពិភពលោកគេដាក់ទណ្ឌកម្មមិនយល់ស្របមិនទទួលយកព្រោះគឺជារបបដែលបន្តបង្កើតអយុត្តិធម៌ជារៀងរាល់ថ្ងៃជិតកន្លះសតវត្សមកហើយគឺជារបបដែលក្រុមបកពួកវានាំគ្នាស្គៀលយកដីប្រជាជាតិខ្មែរយកទៅធ្វើជាដីសម្បទានឲ្យជន់ទុច្ចរិតហើយបំផ្លាញព្រៃឈើបំរើមហិច្ឆតាប្រទេសយួនប្រទេសចិននិងឆ្លៀតប្រមូលផ្ដុំធ្វើជាសម្បត្តិផ្ទាល់ខ្លួនដោយយកតុលាការកងទ័ពជាឧបករណ៍ដើម្បីបំផ្លាញជាតិនិងសម្លាប់ជាតិក្រោយពីបានទទួលជោគជ័យគឺឈ្នះលើរបបអាខ្វាក់ហ៊ុនសែនដេរិឆានបែបនេះប្រជាជាតិខ្មែរនិងអន្តរជាតិត្រូវតែរើកកាយកសាងស្ថាប័នជាតិសាជាថ្មីឡើងវិញមានការតាក់តែងរដ្ឋធម្មនុញ្ញជាថ្មីជាដើមទោះជាថ្មីថ្មីនេះនៅពេលទស្សនកិច្ចនៃលោកស្រីរូណាស្មីតអាខ្វាក់វាចាប់ផ្ដើមបន្ធូរបន្ថយសភាពតឹងតែងខ្លះៗក៏ដោយដូចជាវាបានប្រែឲ្យមន្ត្រីក្នុងទីស្តីការរដ្ឋមន្ត្រីខ្លះលើកលែងទោសសកម្មជនសហជីពលក្ខតែនេះគឺជាអំពើបោកប្រាស់នៃក្រុមអាខ្វាក់ហ៊ុនសែនដេរិឆានដែលវាបានប្រព្រឹត្តតាំងពីដំណាច់ឆ្នាំ1978មកវាអួតថាបើគ្មានពួកវាទេបើគ្មានយួនទេប្រជាជាតិខ្មែរនឹងស្លាប់អស់ហើយតែវាមិនបាននិយាយថាគឺវានឹងឯងដែលជាកម្មាភិបាលខ្មែរក្រហមជួយឲ្យរបបប៉ុលពតទី1សម្លាប់ប្រជាជាតិខ្មែរជិត4លាននាក់ដូច្នេះអន្តរជាតិប្រជាជាតិខ្មែរនិងបដិវត្តការឈប់ត្រូវតែនាំគ្នារើបំរាស់ព្រោះជាអំពើតស៊ូនៃមនុស្សជាតិហើយជាអំពើដែលត្រូវឈ្នះទៅតាមចរន្តអន្តរជាតិគឺចរន្តមនុស្សជាតិគឺឈ្នះលើចរន្តដេរឆានរបស់អាខ្វាក់ហ៊ុនសែនប្រជាជាតិខ្មែរគ្មានមធ្យោបាយណាក្រៅពីការរើបំរាស់រំលាយរបបដេរឆានអាខ្វាក់ហ៊ុនសែននេះទេព្រោះគឺជារបបបំរើគ្រួសារវាបពុវាបំរើបរទេសនិងជារបបគ្មានគោលដៅជាមនុស្សជាតិប្រឆោលើអ្វីៗជាសភាវគតិនៃសត្វដេរឆានគឺជារបបអច្ឆងឈ្នាងព្រោះមានលក្ខណៈជារបបដេរឆានគ្មានមូលដ្ឋានគ្មានគោលការណ៍ក្នុងការដឹកនាំរដ្ឋនិងប្រជាជាតិទេគ្មានលក្ខណៈជានីតិរដ្ឋសម្រាប់មនុស្សជាតិទេនៅក្នុងក្រសួងនីមួយនីមួយគឺជាក្រសួងបម្រើគ្រួសារបើឲ្យធ្វើជានាយករដ្ឋមន្ត្រីជារដ្ឋមន្ត្រីគឺមានកូនមានប្រពន្ធមានកូនប្រសាមានគ្រួសារមានអាត្រពងអាលីហៅអាមីអាថោងធ្វើជារដ្ឋលេខាធិការអនុរដ្ឋលេខាធិការជំនួយការទីប្រឹក្សាគ្រប់ទិសទីគឺកូនហ៊ុនសែននានាធ្វើការជាមួយឪហើយកាន់កិច្ចការខ្ពង់ខ្ពស់នៅក្នុងប្រទេសកម្ពុជា
con chăm bờ sét thuê ca chăm mồi ấu khlong cơ suông bên nịch cam khlong alat ca khlong long mọc ni con xoay xaim thuê ca chăm mồi ấu đại chư rat mantrai cơ suông rai nưng tham bồl con hao nam hong pi nẹ thuê ca chăm mồi ấu chư rat mantrai cơ suông ca bơ tê khlong alat ca khlong long mọc ni la nưng la a khwa viet tha việc đặt con về ở thời thôn nếu không bắt tay cầm bắt chiếc pro con về miền sơn nhà bắt thôn cho khăm ai đặt tay chiếc khi miền sơn nhà bắt thôn đài mình có miền phố việt nam đôi con à các bạn hòn sen con chom bờ sét con xoay sen con hao nằm hông rứa có cua sa à các bạn hòn sen cua sa so khen hay sầm rên lúc này rất happy ba khăm ai sập phe khăm ai ตุลาการขมายคือเจสถาบันคล้ายคลายสมบอกระไรเมียนสมัตตะเพียบเมียนลัตตะเพียบเมียนกลมนัดเมียนโกลได้เจียมมนุษย์เจียดบำมาราประเจียปรัดขมายในขนมรบบลิเตรัตเตสัจอาชกายติงมงขนมตมนาตาปมเห็นพระบพสัตครวนไอเจียปริเจียเมียนตัวสปัตติจทอเตปลวกคลายอาขวะหอนสารเจียนในยอรับมันไตรเจ้าในยอรับมันไตรคลาย คลายรมเลียสถาบันสัตว์ในเจ้าสเพียแต่งปีประเมินเจียสเพียดำนางประเจียจิตเต้คือเจียสเพียตรอปองบำราอาขวะหอนสั้นในยุรักมันไตรคลายคลายจะยูมองให้ดูชนะสเพียคือเจียสเพียตรอปองสัตว์คือเจียสัตว์ติงมงตุลากาคือเจียตุลากาอายองตรอปองตุลากาโยนยูหรือดอลลากา กองตัวปลิ้นกอบาลกองเรียอาวุธหัดกองอังกฤษเดรชานเชียลีเฮอบัมราอาขวักบักจิตปัจจาโดยชนะเจรวมระบบปัจจาแบบนี้คือดำใบกระดับกระดับอ่ำลายใจเลียบสการะขนมครัวซาเวียปะปัวเวียขนมระบบอันนี้แต่รอดปกรอลุยกระดับกระดับทนเทียนรอดบังเกิด อยุดแต่พอขนมในตอนดับเพียบเชื่อเรื่องระหดเมาเชื่อระบบรายการปลัวเอาไว้บานการลายหนึ่งปรับประตัยขนมส่งเวอร์ไพรส์ไซอันนี้แต่รับปมอาจปนยลขนมสมาร์ดได้มาลุสเจ็ดบานเต้อุตเตียหออาครับไปจองคมแดนนาไปจองจับแดนนาไปจองดอกเลนแดนนาไปจองสำราโตหรือเลิกแรงโต คือสไลด์แต่ขบาจัดเวียอาขวะฮอนซานคือเจ็บปอลปอตีปีรั่วประเจี๊ยดขมายแล้วแต่ขมิ้นสถิตสไลเพียบปมเฮียนบันเจงบันเตะเจียมมนุษย์สจิตเต้เกินนวมคเนียดำดำโกโลดในครองระบอบปอลปอตีมวยโดยชนกได้ได้อาขวะฮอนซานเจ็บกลับมาผิดบาลเจ็บได้เจ็บจึงเพื่อเอารบอบ ปอลปอตีมวยสำหรับประเจี๊ยดไม้เจ็ดบนเรียนเนี่ยตุลาการขมายกระหอมโกนกัดปัจจุบันเห็นกัดโตแต่จนนาได้อาขวะฮอนซานเวียนอนุญาตอากัดโตเต้คือบนปรำเนี่ยแต่ปนนอกจำนายเพียชชนเฮานำห้องไซฮานุได้สลับบัตรเฮาปุ่มเห็นนั่งปุ่มไตรบานอาขวะฮอนซานเอาโจชลายเจสะไซนมกตุลากา คนกัดมากระหอบนุไลปัจจุบันปลรถมาโชว์มือกรมอาลีเฮอาเดริชานอาไมอาทาวอาตรอปองได้เกนอมคเนียกันกับเพลิงกาเปียอาควะฮอนซันครบติดตีเป็นนาได้เวทเวดำน้าตัดใจสัญญาบัตรเอาในสัตให้เราปิดที่ใจสัญญาบัตรเอาในสัตคือเวียปราเปียสำได้อาสุรห์ ให้โดยเฉพาะให้บางเจียปะเดวัตกาชุสมรจัดปราเปียอสุรห์แต่เลิกกรมอาควะคนแซนกรมอาตรอปองกรมอาไมอาเท้ากรมอาลีเฮนครองระบบปัจจุบันนี้วิ่งปลัวคือเจียมัดโชบายได้ผลเพื่อเอาชีวิตมนุษย์สัตว์เต้คือเจียกาบังฮันในกาปัดปลัวอาควะเวรมเลียสถิตสไลเพียบในเนสซาลปอดเมียนสถิตสไลเพียบสหชีพสถิตสไล เพียบในสมาคมสัตย์ที่สไรเพียบในปะประชังสัตย์ที่สไรเพียบในประเจี๊ยบมาออกมาแต่ให้สำนัวสัวธาเปเชื่อซิมสลับแต่ให้ตาไว้แต่เชื่อซิมรักษาตกจะเกิดดำเนินสำหรับกรรมปเชียปอลปอดสลับให้ตาปอลปอดบรรซอลตกเอาไว้จะวิจเมียนเอาขมาย
เสียนุสลับหายตาเสียนุบานบันซอลาไว้สำหรับเอาประชิดจิตขมายรัวในขนมวัฒนาเพียบบาอาควะฮอนเซนเฮงสำเริญเวียสลับตาเวียนึงมีนาไว้สำหรับเอาประชิดจิตขมายนึกสไลส์สลอนล็อกแต่เลือกปวเวียบาเวียสลับประชิดจิตขมายเกนังทูตรุงกิตรอโดยฉะนั้นอาควะ เฮงสำเริญนั่งระบบอาควะปัจจุบันเตรแต่รลเลียอ้อยบานชับดำใบอ้อยประจิตจิตขมายทูตรุงดำใบอ้อยจุ่มงื้อมหาฤกษ์ในกัมพูชีซาสบายพวกคือเจียปฏิกาทนำคลังคือการหล่มล้มรลเลียอาควะนั่งระบบเวียอ้อยบานเจ็ดหลายคาดครองครบการณ์ในลอยหังสาลอยอะหังสาปีพรัวจนปลายกา คลังเจียอาควะฮอนเซนรบเมินรบปอนดองในครองระบบกอมมิวนิสต์โดยเจสตาลินไมเซตุงโจเซฟโรสติโตโซเซสกีหรือก็กาดาฟีสัดดัมฮุเซนละเวสลับบัตออตาไฮไฮประเจี๊ยดครองไปพบลูกเมียนเพียบทูสราคลังเจียงประเจี๊ยดจมนวนจนปลายกาได้สลับไปเฮาแต่งอ่อนนี่ระบบอาควะคือเจอระบบกบฏเช็ดปลัวอาควะเว็บบัมรายยุนฮานอย ยุนฮานอยเป็นเลือกบาลอาควะเมียนประแฮลเชียงมวยแซนเนี่ยนี่คือเจ็ดกาซาลเพียบระบบอาควะกาปิเชียงดับชนำมนเอาไว้ไว้ได้เวบ้านเฟอร์หมกเราปัจจุบันคือบ่มมาราปงเริงยุนนกปนิกันในการปิเชียนในไอ้ตามรัฐบาลตามกองตัวตามรัฐบาลตามแต่เฮียนปอลลินนกบาลตามในกรมจนยุนตามเศรษฐกิจพรัว ยุนคลายเจียขมายเมียนสถิตบอชนาวเจมวยขมายเชื้อเรือจูเวสนาในประจีจิตขมายคือดอยซากรมฮอกอาควะฮอนไซน์ปัจจุบันในไอ้พร้อมแต่งการบำพลายประเชื้อบำพลายร้ายดักนอมเตอร์ประเทศจันประเทศยุนเพื่อเอาประเทศยุนคลายเจียประเทศนอมเจงเชื้อตกตูทมจังเกินในครองปิภพโลกแต่เอาไว้ได้ประจีจิตขมายหัวจัดคืออาควะเว็บบายเจียรุมเลี้ยปะประชัง ได้ดำนางเอาสักกรรมมาเพียบในมนุษย์เชิดให้จับกรรมสขาดกุกดอยมันแต่งเราเคยในพอต่างจัดได้ถักบัตรเชิดเด็ดพ้องยูริชาบอาควะนังดอแหลงการสขาดำใบบอกประมาเตอันตรเชิดทาเวโกรุสติสไรเพียบลัทธิประเชิดตะปไตยแต่ตามปิดคือเจโลเจโรบอกอาควะบำรายยุนบำรายจันบำรายประยอยรายการบอกเวีย ตามกาเบาปรามาเตจิตนังมาเตอันตรจิตบังโซเตสโดยฉะนั้นวัตเตเมียนอาควะในขนมประเทศกัมพูชีคือเจ้าวัตเตเมียนหรอบอปนักกาได้ประเจี๊ยดจักรมานังอันตรจิตผมอาจอดอ่อนบานไล่ด้วยอาควะเวียเยาะยึดตัววิธีชนะชนะกลายอ่อมนัดอ่อยบานยูนกัมพูชีโดยฉะนั้นประเจี๊ยดจักรมานเมียนเพียระกัดคือรุมล้มอาควะ นั่งรวมเลยระบอบเวียอ้อยบ้านเจ็ดไร่คาดกลายปีนี้ประชิดจิตขมายผมอาจเพื่อไว้ดับใบก่อสร้างหลักที่ประชิดตะปไตยชูนประชิดจิตขมายอ้อยบ้านโดยประชิดจิตเสรีเนี่ยในครองปิภพโลกเต้พรัวนโยบายอาควะคือเช่นนโยบายเดรชันของปีหลักที่ประชิดตะปไตยได้ชนะดักนอมเกี่ยวกับรบชันแต่ประชิดจิตโดยจะกับบัชนาวในสหรัฐอเมริกในนูเวลกาเลโดนีในมาดากัส สหรัฐอเมริกบานพระพโดธนะดักนวมโดยเชียปะประเทศตะปไตยบานกรุบเกลงสเพียกองเรลังวิ่งให้ปะสาธารณรัฐอาจกรุบเกลงรัฐสเพียบอ่านนี่คือเจชันแตในประเทศอเมริกันในประเทศอัลมานก็โดยเนตได้ลูกสไลมเกล บานปลอกกะทานหลังดอกรุนเจงปีกาโชชโมทเวเจียไปกระจนประเทียนคณะปะซีดิยูเตียพรัวก่อนลองมองนี่คณะปะระบอลลูกใสหนังไดกูบานจันชนาวบันเต็กมาดองบันเต็กมาดองในกรุบลำบอนขนมประเทศอัลมานนี่หายจากการกรุบชันแตะในประเจี๊ยดระบอกเก้ผมแมนโดยอาควะเวียมันสลับ เวียมันก็รบตามฉันแต่หายเวียสำลับเวียสำลับเวียจับเกดักกกตาเวียเมียนอารมณ์เพียบคลังเจียงฮิตเลอร์มุสโซลินีโซเซสกีมาเซตงหรือเจียซิมสลับหายเทงสำเริญจะหายโดยฉะนั้นมาเฮงสำเริญดังอาควะฮอนซานสลับ
คือประเทศเจ็ดขมายขมิ้นเอาไว้ได้ใจซอกสลายเต้พรุ่งประเทศกัมพูชีดังคลายเจ็บประเทศเสรีนิเตอร์รัฐโกรบสถิตเสรีเพียบในประเทศเจ็ดขมายโดยประเทศเจ็ดเลียนเลียนในเลือดปีพบโลกปัจจุบันระบบ อาควะในแต่จระบอกปกวรลุยคลังลังคลังลังเจริญเตยเจริญเตยพรัวเวียนออกงานในเชนเนอร์ซีเพื่อนมอัดมาใส่ยกลุยบัมราอาควะดับใบเทือยังน่าอ้อยอาควะชนะชนะขนมยศตะวันที่ตุจรัตรวมเลี้ยปะประชังให้คราวเปรย์ลายอาควะบานสำหรับไทยลูกออกงานออกงานเมตต์ เนียนเนียนังอาลีเฮอาตรอปองอาไมอาท้องเวียนังเทือไว้ไว้คือจิตใส่หลายหลายในขนมกากรุบกรองประเทศกัมพูชาโดยเจ้าอาควะเวเปะเนลกาทลายเชียงใบเลียนดอลลาร์โดยเจ้าอาควะเวียนิยเตอร์ประเทศเจ็ดขมายท่าเวียดดักโกนเวียดดักโกนครัวซาปะปัวระบบเวียเทือกาในขนมรับรัวเนี่ยต่างอ้อเกี่ยมเสัญญาบัตรทมทม แต่ขนมเปี๊ยะมวยคเนียนี่ประเทศเจ็ดขมายได้ขมิ้นกาอบรมเชลเชียขมิ้นมกจมเนียนนอมคเนียถ้วยจำนาสรบเลียนเนี่ยแต่บอลเตแต่กเรแต่ไทยแต่โกเวตขังมกนิจดาม เอาไว้ในกัมพูชาคือเจียสำบอกไกรได้กาปิดในขังขนมระบบนี่คือเจียอำเภอปกโรลุยระบบอาควะในกัวซาเวียนในมาฟยาในมนตรีเจียอาลีเฮอร์อาตรอปองนังอาไมอาเท้าสุดที่ห้องยุนเตียงได้การกับองค์เพียบประชังอำเภอปกโรลุย ได้คือเชียร์องค์กับเพียบกาเปียอำเภอปกโรลุยระบอบอาควะเวียปรากรประเวียปีเนี่ยเชียร์รัตเลขานุรัตเลขานำใบจุ่มนวยกาเวียในขนมกากาเปียอำเภอปกโรลุยตามมอนได้ ป้องในขนมจงรกใส่อาจมันซีใส่บานหรือเต้จังให้บานเชียร์เป็นปัตตพุทธกงวิบอลเมย์ประมอลปนด้านในกัมพูชายกลอยจะรกซีรอบเลียนดอลลาร์ในตีกรงแมตบวนขนมประเทศออสเตรเลียโดยเฉพาะระบบอาขวะฮอนซานอาจขนมเชียงปมอาจ คลายจะระบบอัลซอมขมิ้นกาปุกระลุยเต้คือจะระบบได้หนังริจเรียลดาวดดับใบมหาริจอุติห์ชอมประเสริฐปลายกลอนใส่เทวดาจำนวนการขนมกระทรวงเป็นในจักรกันลองมองนี้ปัจจุบันซุยแซมรัฐมนตรีกระทรวงแรงนังทำมาปุลปลายกลอนเพราะเทวดารัฐเลขาธิการกระทรวงแรงนังทำมาปุล กันลองมองในหาวนำห้องรัฐมนตรีกระทรวงการบริเตปรากรปรอกปีเนี่ยทัวจะตูดมันทัวการในขนมกระทรวงการบริเตนี่ยังมันตอนในเย็ดเรียบรอบปีเมกระทรวงประเทศในยุโรปเล็กได้เก็บปรากรใจประปนโกนประซาละแต่ประเจี๊ยดไม้สังคมทัดเธอ ระบบอัดขนมเชียงนี้ไอ้คลาเจระบบสะอาดซ้อมเมียนลำลาเพียบโกรบประหยัดเจ็ดบานหรือเต้โดยเฉพาะระบบบำเพ็ญเจ็ดสำหรับประเจี๊ยดขมายไตรไตวินิอันดอเทียนรูปบาปมโดยเฉพาะเตเวียบันต่อฉบับยกได้ตรีเทวเจสัมบัตตอครวนประกอบแต่เอายวนฮันนอยโดยจะกอตรอลโดยจะพรมประตูด้านกัมพูชี ให้นางประกุลได้ดอดทมเทงจะได้สัมปทานแต่หอยอกงามมาฟยาโรคซีออดมาไซได้อาควะอาอ่างทาคือจะกาบังการการนี้แต่ตามปัดได้สัมปทานบอกดอดปัจจุบันดอดประจำโนจูนรอดขมาแต่ตัวเลือดแดงนะคืออันตรายเชียดคือเมมาฟยาคือวินิยกันชันยวนหรือมาฟยาเชียด ได้แต่ตัวบานจำนั้นกอบกระดองประเทศเจ็ดขมายผมเห็นต่อว่าพรัวเมียนกองตัวปลินกอบากองเรียอาวดฮัดกองอังกระในอาควะฮอนแซนรงจำสำปองสำลับโอเคพรัวกองประดับอาวดแดงนี่ท่านนกรำการบังควบบัญชีในอาควะนังกรัวซาเวียพรัวคนมานาคลายจะเมตตัว ในประเทศกัมพูชาคนมานัดคลายเจียเมย์เซฟอังเกตในขนมกองตัวโดยเฉพาะเกี่ยวกับแข้งเกี่ยวกับเพลย์เกี่ยวกับลายเกี่ยวกับสำลับเกี่ยวกับการสำนมเรื่องนำไปจับจองประเทศเจ็ดขมายดักกบบานใส่แต่กบาชัดแต่ประเทศเจ็ดขมายสังคมทานนังเมียนกาบัญชิมาเตเฮนริกุล ขนมดำลาเพียบเตรียมเตรียมเรายุติท่อขนมเนียมเจียบปลรอดขมาเจียมมนุษย์เชียด
บานหรือเต้พระอาควะเวียนเลยแต่ละสาสเพียบเวียเชือสเพียบแวกเตเดรชันดอดได้โดยในปัตวัดกาชุกโยธาขนมปะระบัดนี้เกเตยแต่เมียนโกลดาวรุมเลี้ยอาควะอ้อยบ้านคือจะโกลดาวแต่ตุยปีระบบอาควะพรัวจะโกลดาวนำใบบังการระบบนิติรัฐสำหรับประชาชนไม่สำหรับมนุษย์เจียดปมแมนจะโกลดาวสำหรับโตรปองกาปีอาควะเดรชันโดยสับไงนี่ไล่ปัจจุบันอาโตรปองอาไม่อาเท้าอาลีเฮิร์สเมียนในกรุ๊ปตี้ตี้ในขนมสก์ในกระไรสก์เอาไว้ได้ปฏิบัติการชุกมันยลคือเมียนอาลีเฮอร์กลายสลบได้ประเจี๊ยดขมายกลายสลบปุ่มเมียนรัตเพียบปุ่มเมียนสถิบชนาวเชื้อเรสจุกเวสนาในประเจี๊ยดไอพองได้เมียนอาลีเฮอร์อาตรอปองอาไมอาเท้าในบอร์เตคอมสไลช่วยดอซาช่วยริกลปักประชังให้กาเปียอาควะดำไปอ้อยอาควะเวียบันโตอำเภอครบครองเดชาหรือบอกเวียโตตะเตี้ยตาอาลีเฮิร์อาตรอปองอาไมอาเท้าวิโยธาสเพียตุลาการรับทับปิบาขมายสัพไงไอเกเรตบำราประจิจิตขนงสวรัยเพียบรื้ในสรีลังกาอันประจิตหนึ่งประจิจิตเกปานอาอังทารับสเพียเตยแต่เมียนสถิปินัดเมื่อกาตายตังในยุรถมันไตรจิมนสันมนหนึ่งรับสเพียบอชนาวเรในยุรถมันไตรนี่คือเจวิบัตรัฐธรรมนูญในประเทศสีลังกาได้ทำไมนี่ประเทศในตะปไรบานดอกโหดดำนายปีในยุโรปมันไตรหายดักจมลวดลอยในยุโรปมันไตรทำไมแต่รัฐสภาปฏิเสธมันโจรมบอชนาทลายโดยฉะนั้นนี่คือเจียประเทศได้ทัดในเลือพลอยเจียระบบนิเตอร์ในบราซิลเก็บผมบานนักสมานทาประเจจิตบราซิลเรือกรอบเทียนเนธปดัยทำไมได้เกจัดตกทาเจียปรอบเทียนเนธปดัยดำนิยมนุไลในอิตาลีก็เมียนกากรุบชันแต่ในประเจจิตจะบอกเกคือเรือรับทาผิบาลทำไมแบบดำนิยมได้ให้ทำไมนี่หนึ่งเมียนกาเรือกรอบเทียนเนธปดัยในประเทศมาดากัสการ์ประเทศจุนในกาเลโดนีบานปราศจากระบอกเกเชื่อเรื่องการบรรทอรูมรัวเจมวยซาเทรณารับบารังเมียนกาบังคัดบังคอมลายแต่งอ่อนในให้ได้ปฏิบัติการชุดจังบานชูนประเทศจีนขมายชูนประเทศกัมพูชีโดยฉะนั้นลำบงประเทศจีนขมายจะดังอาควาอ้อยบ้านเติบยังอายก่อสร้างประเทศกัมพูชีแต่ตามเอาไว้ได้ประเทศจีนขมายจังบานปุ่มเมนขนงกาโกรกชันเตะในยุนฮานอยในจันเปกังนูเตยังเทื่อไว้คือในขนงเนียมสถิตสลายเพียบในประเจี๊ยบขมายเชื่อมนุษย์เจี๊ยบหายเอาไว้ได้ยังจังบ้านคือเอาไว้ได้ประเทศเสรีจังบ้านสำหรับประเจี๊ยบในมวยเติบยังสำหรับท่าในสหกาเจมวยอันตรายเจี๊ยบมีองค์การสหประเจี๊ยบสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดาญี่ปุ่นเจดามปัจจุบันอาควะเวียปราสถาบันต่างอ้อชิชนวนระบบเวียโดยฉนัยเวียคลายเคลียจนปนัดกาตรวจเลือดไหลตรวจเลือดสะเพียตรวจเลือดตุลาการตรวจเลือดกองตัวบำบัดสถิตสลายเพียบในประเจี๊ยดขมายโดยฉนัยประเจี๊ยดขมายคลายเจี๊ยดเดรชานประเจี๊ยดขมายเตยแต่ดังอาควะเดรชานนี้เอาบ้านเจี๊ยมบนสั้นตัวบาปมโดยฉนตีประเจี๊ยดขมายคลายเจี๊ยสัตว์เดรชานให้อาควะคลายจะกบฏเชิดดักกากระอาเพียนล็อบสติบันโตเตี้ยเอาไว้ไว้ได้ปะในวัดกาชุกเตรียมเตี้ยคือเจียสัตย์ที่ระบอบประเจี๊ยดขมายปลัวยื่นจะมาจ้าประเทศกัมพูชีปลัวประเจี๊ยดขมายเตรียมเตี้ยแต่เอาไว้ได้เจียสัตย์ที่ระบอบเก็บผมมันเตรียมเตี้ยไว้ได้เจอทรัพย์สมบัติระบอบอาควะนูไลคืออาควะเตได้ปัจจาฉบามยกเอาไว้ได้เชียทนเทียนกัมพูชีเพื่อจะทรัพย์สมบัติระบอบโรซาเวียกรมปะปุเวียกรมอาลีเฮอาตรปองนังอาไมอาทองบันโตเตียปฏิวัติการชุกบางการหลังคือขนมโกลบ่มนองบังการระบบทำไม
ស្របតាមយន្តការលទ្ធិប្រជាធិបតេយ្យដោយប្រជាជាតិនានាក្នុងពិភពលោកគឺយកឆន្ទៈនៃប្រជាជាតិខ្មែរមកធ្វើជាម្ចាស់អំណាចជាត្រីវិស័យពំមែនគោរពតាមចង្អុលដៃខ្វាត់ខ្វែងផ្ដាច់ការលបសតិកឹកអាភៀននៃអាខ្វាក់ហ៊ុនសែនមានផ្ដាច់ការនោះឡើយ ตัวเชื่อประชาชนขมายเกเทือประชาชนมาเตะเรือยกได้เชียนในยมก็ได้เอาแต่เชื่อระบบนิติรัฐกรุบชันเตะในประชาชนขมายนี่หายจากโกลด์ในปฏิวัติการชุบโดยเฉพาะประชาชนขมายเตะแต่เมียนสัตย์เรือรัฐธรรมนูญทำไมมวยดำใบบังการสถาบันรัฐเนียนเนียเอาไอ้กระดิษเมียนสมัติเพียบเมียนรัฐเพียบให้บำราประชาชนขมายครบตื้อตี ปมแมนโกนอาควะโกนปะปัวเวียครัวซาเวียกันกระดับประเทศกัมพูชาให้โกนประเทศเจ้าขมายแต่งมูลรวมเหล่าขนมสับเพียบไกรครอบังคอมครวนเพื่อจำหน่ายสลบให้ชาวมือเพื่อโรงเรียนไพรไซบัดเจ็ดไตกาในกรมอาควะนี่ไล่ดูชนะติดตามโกนได้ในปฏิบัติการชุบระบบทำไมคือจะระบบเจ็ดในยมกูรบมนุษย์เจ็ด บางขมิ้นจัดเจ็ดในยมเตคือเจรบอบขบเจ็ดสายคือเจรบอบเจ็ดในยมสโลลังดำลายมนุษย์เจ็ดให้เพื่อไว้ไว้กรบตามรัฐธรรมนูญได้เจนเมาปีสมารดัยธรรมนูญองค์การสหประชาชาตินั่งสักได้แรงการเจรสกรในสถิตมนุษย์เจรวมปฏิวัติการชุบประชาชาติขมายนั่งอันตรายเจ็ดไตรแต่กรบชันแต่ประชาชาติขมายเจ็ดได้ขาด เพราะคือเจียสถิในมนุษย์เจียตปมแมนดำใบนองเพลียบองการระบอบมวยตามกาศิสุปกระลุยกบเจียตบอมราระบอบกรมนิเรเจียนในยมติปีโดยสับทั้งไงหายจีจวนสถิสไรเพียบในประเจียเจียขมายนี่ให้ได้อาควะเวียบานเถื่อเชียงซามสับชนำมาให้หายเจ็ดกันลาสัตวัดมาให้บากัดปีจงชนำมวยปลอมประมวลรอยจัดสับประใบได้ยวนหานอยเลือกบรรทบอาควะคนซ้า ปันสวรรค์เชียร์ซิมแห่งจำเริญอ้อยกันกับประเทศกัมพูชาโดยฉะนั้นดำนอสไลสำหรับประเทศเจ็ดขมายคือเตาชาวเลอสำนัวมวยทาตาเกตเตาชาวเลอมูลธานาไว้ชาวเลอมูลธานเจ็ดสมาร์ทในออนตรเจ็ดจิตลัทธิประเทศตะปไตได้จะชันแตะในประเทศเจ็ดขมายเจ็ดดำบงคือทัวยังนาเชียร์เวียงกับอ้อยประเทศเจ็ดขมายจังเบาอาควะ หรือจังเบากรมอาควันหนึ่งจังเบาอันตรเจ็ดมาดองเตี้ยเพราะอันตรเจ็ดอาจังเบาอาควะหนึ่งอาควันมาดองเตี้ยแต่เพื่อเอาประเจี๊ยดขมายตัดตัวมาฮันดรายมันอ้อมมันหายโปรตีนนักนองขมายเจ้ามาเสียคลายจะจนกบเจี๊ยดบำราบอลเตจันยวนรีกอบำราระบบ กระดิจเจียนยมกรมนิสัยกาได้กระจายไปประหยัดตัวขลุนปะปวกขลุนครัวซาขลุนโดยฉะนั้นระบบทำไมกระจายระบบสะอาดซ่อมเจ็ดไร่ขาดมันตกวรรลุยมันบ่มราบกกลมันบ่มราครัวซามันบ่มราปะปวกมันบ่มราอาลีเฮอาตรอปองอาไมอาทองเต้มันบ่มพลายโพกตรวจเจ็ดขมายเต้มันบ่มพลายทาวิกาเจ็ดเต้คือทั่วไวไวนกน้องดำลาเพียบ กรุบสถิตสไลเพียบยศเตท่อมันลวดเชียดได้ปัจจบันคือเจียอำเภอก็กรึกก็เกรงให้ก็มันตรายกองตัวปลิ้นนกบาลกองเรียอาวุธหัดหรือกองอังกระเช็ดมวยมันเนี่ยแต่บำราบกกลอาขวะฮอนซันมันเนี่ยไอ้และใบจีจวนบำบัดสถิตสไลเพียบเนี่ยซาลาปอร์ดมีสหชีพสมาคมเนี่ยในโยบายดูเลยเพียสัตว์ในเอรบกิทลายท่าและปุ๊บอาเลกูบานมองขึ้นเมริต ปุ๊บคือบาประเจี๊ยดเจ้ามาเสียนุรัฐทัพปิบาระบอกเกคือเจรัฐทัพปิบาเจ้ามาเสียปรับประเทศมวยยังไม่นั้นแต่ตัวบานในรัฐทัพปิบาลมวยยังโดยชนะได้นี่คือเชียร์เพื่อสัตว์ได้ประเจี๊ยดมาเตะเตะเลือกยกมาปิจารณาดับใบเชื่อเรื่องการต่อสู้เรื่องบำราโดยประเจี๊ยดดัดเตะหายไตรไต บันเทมทาวุลวาใส่ปูวัวบ่ายเยื่องจังบานดอยมุดนุ่อาไว้ไว้ได้เยื่องจังบานหนึ่งการเมียนหลายดูชนะ
ระบอบทำไมในขนมโกลดาในปัตวัดกาชุกคือเชื้อระบอบนิเตรดดำไปก่อสร้างกัมพูชีสำหรับประชาชนมาแต่งออกเนี่ยบำราประชาชนนั่งสหการจะมวยอันตรายชิดขนมระบอบนิเตรดดุจในประชาชนมาไตรแต่คอมรือบำราให้สหการจะมวยอันตรายชิด ดามใบกัมพูชาอาจโชว์ลืมมูลฐานบอมบราประชาชนขมายบอมบรามนุษย์ชีตบอมบรามีตัวพุ่มนั่งบอมบราอายุประชนขมายจุ่มนวลกรอยคือบอมบราประชาชนขมายเจ็ดตัวเต้เจมนุษย์ชีตบอมบรากัมพูชาปุ่มเม้นดามใบบอมบราอาควะบอมบรากรัวซาเวียบอมบรายุนฮานอยบอมบราจันเปกังบอมบราระบบเดรชานามอยติดโดยเจระบบปอลปอติมวยระบบฮอนไซน์ปอลปอติปีปัจจุบันนี้ไล่จุ่มเรียบเลียบองโอนจนรวมชีตได้รับบรรจุปฏิบัติการชุบแต่งขนมสลบแต่งกลายสลบสมออกคน